chỉ nè cùng lại bắt đầu cùng lại chất tam giác phốt cái rồi chúng ta phốt nó chặt đọt mình tiền ta hiện ăn mình rúa sập nhom lời và tại bữa sinh chỉ ăn vô tiền học nên nừng vô bị việc mà trong ban vậy mà mắt ha bữa sinh chỉ ao khi nhom mình vậy ha ở cái bên chất viêm mền chỉ ở vây khi mình chạm mạch máu tin thế khi nhom vậy trong plasma đâu plasma chúng được những cái kết bệnh học nè khi nhom liên bấm bơm xem trong cái đó cứ khi nhom ăn sập hơi là hột ខ្ញុំតែងតែស្វែងរក business model ណានិងវិធីសាស្ត្របែបណាដើម្បីបញ្ជូនរបស់ដែលខ្ញុំមានទៅកាន់អ្នកនរនេះមែនតើខ្ញុំពិតជាចង់មែនតើអូខេពីមុនគេនិយាយថាមានលុយទិញចំណេះដឹងអត់បានណាអ្នកអាចទិញសភៅបានតែអាចទិញចំណេះអត់បានទេអាចទិញនីលិកាបានតែមិនអាចទិញពេលវេលាបានទេនៅក្នុងសភៅមួយក្បាលដែលគេបាននិយាយអំពី the flying wheel effect គេហៅថាទិដ្ឋភាពកង់ហោះនៅពេលដែលយើងព្យាយាមរុញកង់មួយដែលមានទម្ងន់30តោនទៅគាត់ហៅរុញវាទៅវាអត់ទៅមុខទេព្រោះគីឡូយើងមិនដល់100គីឡូប៉ុណ្ណាហ្នឹងទៅមុខទេណាតោះគាត់ប្រឹងជ្រែងជើងរុញរុញយ៉ាងណាក៏វារុញមិនទៅដែរតោះគ្នាខំតាំងទីនៅសម័យថាអញនឹងរុញទៅសម័យឲ្យវារុញទៅរុញទៅវាទៅមែនប៉ុន្តែវាអត់ទៅច្រើនវាទៅមកច្អាមហ្នឹងបាទតោះនេះឃើញវារំកិលមកច្អាមហ្នឹងបាទពីអ្នកដតីឃើញមក view របស់គេគេឃើញថាអូខំប្រឹងមែនវាទៅអត់រួចទេប៉ុន្តែអ្នកហេតុដឹងហើយថាវាទៅមកច្អាមហើយខ្ញុំទៅរួចគាត់ថាវាទូចប៉ុន្តែអ្នកដតីអត់មានមើលឃើញថាពីសកម្មភាពពីលទ្ធផលដែលខ្ញុំបានសម្រេចតែនេះខំទៀតរុញកាន់តែរុញកាន់តែរុញទៅបានមកច្អាមពីច្អាមមកជុំពីជុំបាទអ្នកនេះឃើញអូយើងខ្លួនឯងគេថាអូវា work ហើយអ្នកដតីឃើញថាអូគាត់ធ្វើបានមកគាត់មែនបាទគេថាវាមិនបានឆ្ងាយទេបានប៉ុណ្្នឹងបាទយើងចាប់ដាំរុញទៀតពេលដែលយើងកាន់តែរុញកម្លាំងរបស់យើងប្រើកាន់តែតិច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 ពីព្រោះវាមានចលភាពបាទមានថាវាអាចទៅខ្លួនឯងហើយអូខេអញ្ចឹងបើសិនជាយើងរុញអត់ដល់ឲ្យវា fly ទេអត់វាទៅវឹបទេគឺដល់នេះរុញវាអត់ដល់អស់កម្លាំងហើយបើសិនអស់នេះបោះបង់ចោលនៅពេលដែលវារំកិលឬក៏វាមិនរំកិលទៅមុខសុបីមកច្អាមដល់នេះបោះបង់ចោលបាត់ហើយហើយដល់អស់នេះគិតថារឿងនេះវាទៅរួចតាមពិតដល់នេះអត់បានប្រើកម្លាំងឲ្យអស់ឲ្យវារុញទៅដល់វាអាចធ្វើនចលភាពទៅខ្លួនឯងទេបាទអានេះគឺជាច្បាប់គឺជាទម្លាប់មួយដែលអ្នកត្រូវគិតជាផ្នែកគំនិតមួយដែលអ្នកគិតណាបាទអញ្ចឹងគឺអ្វីដែលជាសារមួយទៀតគឺថាកុំឆាប់បោះបង់ណាអ្វីដែលបុនផាគាត់លើកឡើងគឺថាdo inconsistently ហ្នឹងអាគេថាភាសាអង់គ្លេសគេនិយាយថាអញ្ចឹងប៉ុន្តែខ្មែរប្រាប់ថាម៉េចថាធ្វើវាឲ្យសស័កសស្រាំឲ្យដូចភ្លៀងរលឹមកុំឲ្យបោះបង់កុំឲ្យបោះបង់បានផលតិចប៉ុន្តែប្រឹងតទៀតផលតិចប្រឹងតទៀតថោះយើង learn ពីអ្វីដែលយើងធ្វើពីមួយពេលទៅមួយពេលហ្នឹងហើយកែប្រែវាធ្វើកាន់តែល្អប្រសើរអាហ្នឹងគឺជាចំណុចសំខាន់ចំណុចមួយទៀតដែលមានសំណួរមួយទៀតក៏សួរដែរថាតើជំនាញទន់និងជំនាញរឹងហ្នឹងត្រូវអភិវឌ្ឍយ៉ាងដូចម្តេចចំពោះការធ្វើពាណិជ្ជកម្មណាកន្លែងនេះខ្ញុំអាចជូនជាយោបល់ហ្មងទៅទាំងពីរហ្នឹងគឺត្រូវតែអភិវឌ្ឍរួមគ្នាហើយរបៀបនៃការអភិវឌ្ឍវាមានច្រើនហើយសម្រាប់ប្អូននៅក្នុងថ្នាក់តេតើចប់ពីបាក់ឌុបចេះវាមានពីររបៀបដែលយើងត្រូវធ្វើរបៀបទី1គឺថានៅពេលដែលប្អូនជ្រើសរើសយកជំនាញពាណិជ្ជកម្មគ្រប់គ្រងពាណិជ្ជកម្មអន្តរជាតិយកឲ្យហើយពេលដែលប្អូនសម្រេចចិត្តត្រឹមត្រូវថារៀនអាហ្នឹងហើយប្អូនជ្រើសរើសមហាវិទ្យាល័យហើយខ្ញុំអត់តន់និយាយថាតើរៀនមហាវិទ្យាល័យណាទេប៉ុន្តែខ្ញុំឲ្យបងជ្រើសរើសមហាវិទ្យាល័យតើមហាវិទ្យាល័យណាដែលមានកម្មវិធីសិក្សាដែលឆ្លើយតបទាំងជំនាញរឹងនិងជំនាញទន់ជំនាញរឹងហ្នឹងគឺសំដៅទៅលើជំនាញចំណេះដឹងជំនាញនៃអាជីពដែលយើងរើសណាឧទាហរណ៍ថាយើងរៀនពាណិជ្ជកម្មអន្តរជាតិតើកម្មវិធីសិក្សាហ្នឹងមានប្រមាណមុខវិជ្ជាដែលផ្ដោតទៅលើពាក់ព័ន្ធទៅនឹងពាណិជ្ជកម្មអន្តរជាតិអាហ្នឹងដែលយើងផ្ដោតទៅលើអាជំនាញរឹងណាឧទាហរណ៍ថាការធ្វើយុទ្ធសាស្ត្រទីផ្សារពាណិជ្ជកម្មអន្តរជាតិការធ្វើយុទ្ធសាស្ត្រនៅក្នុងការគេហៅថាគ្រប់គ្រងចង្វាក់ផលិតកម្មអាហ្នឹងគឺសុទ្ធតែជាជំនាញរឹងហើយចុះអាជំនាញទន់អាជំនាញទន់មិញដែលដូចលោកបន្ទាក់គាត់លើកឡើងមិញហ្នឹងថាជំនាញនៅក្នុងការប្រស្រ័យតាក់ទងជំនាញនៅក្នុងការនិយាយជាសាធារណៈជំនាញនៅក្នុងការដោះស្រាយបញ្ហាជំនាញនៅក្នុងការយល់ចិត្តអ្នកដទៃជំនាញសំបីតែបន្ទាក់គាត់លើកមិញសំបីតែស្លៀកពាក់នេះក៏រាប់ថាជាជំនាញទន់មួយរបស់គាត់ដែរណារបៀបស្លៀកពាក់ដូចតាយើងធ្វើការនៅក្នុងព្រះកម្មអរជិតយើងជួបជាមួយនឹងម្ចាស់អាជីវកម្មអ្នកគត់គង់គេហៅថាចម្រុះបរិបត្តិវប្បធម៌តើរបៀបដែលយើងនិយាយរបៀបយើងស្លៀកពាក់ឆ្លើយតបជាមួយនឹងគេហៅថាដៃគូពាណិជ្ជកម្មយើងមួយមួយហ្នឹងតើវាសមស្របទៅនឹងបរិបត្តិហ្នឹងហើយនៅអាហ្នឹងក៏ជាជំនាញទន់មួយដែរ
ให้ตามมหาวิทยาลัยต่างอ่อนนั่งอ่ะมีมหาวิทยาลัยน่าได้บางดอกแกหาทาดอกในจำนวนเงินนั่งจำนวนต้นต่างอ่อนนั่งทีปีได้ยังอาจเรียนบ้านแกหาตาปีเรียนในมหาวิทยาลัยคือการเรียนในปีสังคมในแข่งกราดยังการเรียนในสังคมแข่งกราดนี้เรื่องเรียนได้เลื่อนจริงเกี่ยวกับพอดได้เจี๊ยบเลิกกัดคือทักการใส่กบเตยนะการใส่กบเตยยังประสนบ่อยยังจังเรียนปีไอจำนวนไออยู่ที่หอท่ายังจังสมัยโยปีเรื่องอีคอมเมิร์ซฉันวันนี้อาจจะเกิดเมื่อท่าเนี่ยนาคิดประกาศอีคอมเมิร์ซเนี่ยนาคิดแต่ฟื้นอีคอมเมิร์ซเถอะฉันเปิดโลกจมวยในขนมมนุษย์สังคมต่างหากน้องเอ๊ะอาจจะเนี่ยนาคิดได้ประกาศเจี๊ยนี่เย่เจี๊ยสาธินะยังเตอร์สไปน์ยุลเตอร์รอบอ่านเตอร์เจเจชมุ่ยนั่งมนุษย์ได้นี่เยอะที่สาธิตนะยังจังไอ้หัวต่อหอนั่งยังจังไอ้หัวต่อหอนั่งแมนจังไอ้ได้อัดเจ้านั่งให้คลาดอันนั่งดิคือรถต่อรอวีรถต่อรอวียังการไซบ์กุ๊บชมุ่ยนั่งจังเก่ามนุษย์ได้เตอร์นั่งคือจีเพลกัดได้นอมยิงเตอร์รอบบอบปิ้งบันไทม์เลือไว้ได้ยังขวักขาดนั่งมันบนภาคกบาลเลือกลางได้ให้กับทาประสันบ่าวยืงมันชุ่มชุ่มลจุ่มเนี่ยเวียเตอร์เต้เธอมันยืงนังแจ๋วเวียยืงนังไอ้ฟื้นเวียบ้านฉันเถิดเต้ชุ่มชุ่มลจุ่มเนี่ยเวียฉันไกลนั่งแต่ยำจังนี่เย่ซาจิตไม่ทาเรียนแต่งเนื้อสละเรียนแต่งแขกสละเรียนแขกสละคือตามยะกาใส่กุบจมวยนังมันนู้จมวยนังสังกุ้มได้ยืงจังบ่มปิ้งบันแทนแต่เลือดจมน้อยควักขาดบ่เหี้ยนั่นฉันไกลนั่งยำสังคมทาสลอยตอบจมวยนังเอาไว้ได้คือยืงบ้านเลือกไหลจมน้อยมวยเตี้ยบนปักกอดบานเลือกลางในจุ่มน้อยล้อล้อจีชันมันนี่กอดบานในเยียปิตุสนะมาจุ่มนู้นระบบโซนี้ก่อนเยียปิตุสนะเอมาจุ่มนู้นให้เอาไว้เด็กชมทบบานดังเนี่ยคือบนปักกับพงแต่ฝึกกายเงี้ยมวยได้โจรวมหนึ่งน้องกาบันดงแกหาทางนอตกำเนิดนังกาบรุมได้ให้ชีกายเงี้ยได้ยังเมื่อเคยทำมีนดำไหลสำคัญให้ได้โจรวมจุ่มไหนในองค์การพิวัตรจุ่มไหนดังจุ่มเดียงบอกยังได้น้องน้องคือกอดกอดจิตสถาปนักได้ประกาศวีริตวีริตนั่นคือจิตแอบมุ้ยได้อันนี้ยาได้ยังอ่านให้หนังดับสมเลงได้กี่สังขารสัมภารอันนั้นสมอยบนปะช่วยช่วยรุมเล็กอันนั้นติดมาถ้าตาการเงินนั้นวีอย่างไรนะบ่าตามประตูคอนเซ็ปต์หนังบิสเนสโมเดลบอกวีริตคือจิตการล้างได้เรื่องใจดอนบนโควิดติดปัจจัยชุมกระทาขยมดาวในขนมวิสัยนี้วิจิการสมัยจะเติมมุ้ยให้กวีการล้างในชุมกระทาขยมสมัยจะเฟื่องวินเดือเป้ในขยมเมียนเนี่ยคอมโทรให้นังเก็บบานโพซิชันนิ่งขยมทางจีนมาดูแบบนั้นยมใจตรงเลยจะร้างขยมเมียนเนี่ยเดือดกวาดโฟลโล่ให้กวาดกระทาบนภาคคือจีประเภทมันชื่อสักเรื่องจีมอเตอร์เวชั่นอลชิ้นเนี่ยก็มันแรงพอดอกับแรงจะตามอยากโฟดก็ได้จนปั๊บโฟดแล้วจัดดอกเหมือนแต่เห็นอันมันรู้สับยมเลยแต่เบอร์สันจะอันยูแต่ออกนี่หนึ่งยูไปเบียช่วงบ้านเย็บมาท่าเบอร์สันที่เอาขึ้นยมเย็บให้ไอ้กี่เป็นจัดเบียมแมนที่เอาไว้ขึ้นมันจะไปมาที่นี่ที่ขึ้นยมเย็บจังคลาฟโดพนักกำหนดในการเกิดเป็นอะไรนี่ขึ้นยมเรียนผมเปิดชั้นจังกราวคือขึ้นยมอันสับเพลาช่วงไต่แต่สวายดอกบิสเนสหมดแดงนะนั่งวิธีสามแบบนะดังไปบรรจุนระบบได้ช่วงเบียนในการในโรงเรียนเหมือนเดิมช่วงปัจจุบันเหมือนเดิมโอเคปีมดกินใหญ่ทำเบียนลอยเต้นจำไหนดังอัดบ้านเนี่ยนะไอเต้นสะพายบ้านมาแต่ไอเต้นจำไหนดังบ้านเนี่ยโอเคไอเต้นนี่เลยกาบ้านแต่ไอเต้นไปบริบาลเนี่ยกับพวกยมเธออย่างนี้ช่วงเธอกาบอสไซหลังเวงเป็นในยมบันไดได้กี่บ้านใหญ่พิจารณ์คนมองแต่ออกนี่อาจายลอยดังไปเต้นจำไหนดังบ้านให้แต่ออกนี่อาจายลอยดังไปเต้นไปบริบาลยมเธอตีหอสเปย์มันก็บ้าปีโอยตัวปัวตอนออกนี่จำนายลุยแบบเพย์เดล่าลุยแบบเพย์เดล่าตอนที่จำนายเปปี้ไข่แต่ไม่อ่านจบบะปิซาขมายมันไอ้ดิบะปิซาอังเล่ดอตเนี่ยใช่อังเล่ที่มันนั่งอยู่เอาไว้เด็กยงสมบูรณ์เพื่อนในปีนี้กรมการเงินบอกขยมจำนายเปย์หกสิบเหมาดำไปอ่านสเปย์ดำไปทุกการสังเกตสเปย์เตจิกไซอาจำเลยมาเพย์เนติมาเพย์เดือนสามสิบเนติเอาไว้เดี๋ยวนี้เราเทวกูดับเอาไว้แต่ยังบานสังขัยวิทย์โดยขี้นึงเอาไว้เนี่ยบานอ่านได้ปีพูดขยมในอ่านขยมดังท่าเอาไว้แต่สำคัญต้องลืมในขนมสับเพิ่มเหม็นต่างอ้อยนับปัสซาเลยเนี่ยนิปนจังเหม็นจูนในอ่านมีแต่ประมาณสามที่สำคัญแค่เป็นเสือบูชิตต่างอ้อยสแตนล์บอสใหญ่บานแต่เซอไอคบตั้งป้อนจะให้ contextualize บ่เธอไปเอาปาริบอนักบ่ไม่เตียงไม่จังนะจังมายืนในอ่านยังยุลปีคอนเซปต์บนนิปนหายยังยุลปีปาริบอนสังคมสมัยเดียว implement ยังบัตรเซนจินยังใหญ่แต่วิศวกรคู่กับบ้าบัตรยังมาตั้งสัน
តែយើងទទួលបានចំណេះដឹងពីសិភៅនឹងមិនហើយក្នុងនាមយើងជាអ្នកអានយើងអានបាននេះខ្លះសឹងថាអាចនិយាយបានថាអ្វីដែលយើងសង្ខេបនោះសិតតែជាក្លឹមរបស់វាក្លឹមនៃសិភៅមួយក្បាលជាក្លឹមសារសំខាន់ដែលមានក្នុងសិភៅដែលអ្នកនិពន្ធចង់និយាយបាទអញ្ចឹងកម្មវិធីនេះខ្ញុំបានដាក់ឲ្យប្រើប្រាស់ជាចិត្ត2ខែហើយហើយទើបនឹងមានអ្នកប្រើប្រាស់ជាង3000អ្នកទេហើយយើងមានរឿង2បេសកកម្ម2ដែលយើងត្រូវធ្វើគឺយើងបញ្ជ្រាបចំណេះដឹងខ្លីទៅកាន់អ្នកជ្រៀងរាល់ថ្ងៃតោះនេះអាចអានសភៅ52ក្បាលក្នុងមួយឆ្នាំស្ដាប់សភៅ52ក្បាលក្នុងមួយឆ្នាំខ្ញុំគិតថាវាជាបេសកកម្មធំមែនទែនហើយខ្ញុំគិតថាទាំងអស់នេះក៏ដឹងថាជួនកាលបើសិនជានៅក្នុងចិត្តរបស់អ្នកនេះជួនកាលមួយឆ្នាំមិនទាន់បានកាន់សភៅ2ក្បាលហ្នឹងបើបានកាន់ប៉ុន្តែប្រហែលជាមិនបានអានបានអានទៀតបានតែមកកាន់ជប៉ុនគេអានមួយឆ្នាំ40ក្បាល30ទៅ40ក្បាលអញ្ចឹងហេតុអីបឹងគេគិតថាហេតុអីបឹងគេឆ្លាតកុំសួរថាហេតុអីបឹងគេឆ្លាតសួរថាធ្វើម៉េចឲ្យឆ្លាតបាទអញ្ចឹងវាជាការបញ្ជ្រាបចំណេះដឹងតិចតងតិចតងតោះនេះអាចចំណាយពេល20នាទីធ្វើមហូបក៏អាចស្ដាប់ចប់សភៅមួយក្បាលហាត់ប្រាណ20នាទីក៏អាចស្ដាប់ចប់សភៅមួយក្បាលស្ទះលើផ្លូវ20នាទីក៏ស្ដាប់ចប់សភៅមួយក្បាលអង្គុយចាំមិត្តស្រីទិញវ៉ាន់ក៏អាចស្ដាប់ចប់សភៅមួយក្បាលដែរព្រោះខ្ញុំហ្នឹងកំពូអ្នកមិនចង់ខ្ជះខ្ជាយពេលហើយខ្ញុំនៅតែសង្កេតថាបើសិនខ្ញុំអាចរៀនបាន52ក្បាលក្នុងមួយឆ្នាំមែនខ្ញុំចំណាយ10ដុល្លារក្នុងមួយខែខ្ញុំរៀនហើយមានថាវាអត់មានអ្វីល្អចឹងទៀតទេបាទអញ្ចឹងរឿងនឹងទី1គឺខ្ញុំលើកកំពស់វិស័យអប់រំឲ្យគាត់យល់ថាតាមពិតសំណួរភាពច្រើនដែលជាបញ្ហាក្នុងជីវិតរបស់យើងគេបានជួបច្រើនគ្នាវាមានចម្លើយអស់ហើយមិនត្រឹមតែមានចម្លើយគេបានសរសេរវាដាក់ក្នុងក្រដាសទៀតគាត់ថាយើងទៅរកវានៅណាហោនៅណារកមិនឃើញតាមពិតវានៅក្នុងសភៅហ្នឹងណាហើយយើងបានអានយើងដឹងពីចម្លើយរបស់បញ្ហាជាច្រើនអាយុ29ឆ្នាំវ៉ៃខ្ញុំក្មេងដែលក្មេងចំនួន90ហេតុអីមិនអាចនិយាយជាមួយរៀមច្បងបានអង្គុយຕົកជាមួយនេះវាជាមោទនភាពរបស់ខ្ញុំបាទហើយបាទអញ្ចឹងតោះនេះចង់ខ្លាយទៅជាមនុស្សដូចខ្ញុំឆ្លើតអាចនិយាយបានថានៅក្នុងសង្គមមួយដែលខ្ញុំអាចឈរជើងនៅទីនេះហើយខ្ញុំអាចនិយាយរួមຕົកជាមួយនឹងរៀមច្បងចំនួនមុនអាចការសន្ទនាក្នុង level ផ្សេងនេះដោយសារខ្ញុំអានច្រើនបាទអញ្ចឹងខ្ញុំចង់ថាបើសិនជាខ្ញុំក្មេងបាត់ពិសោធន៍ខ្ញុំតិចខ្ញុំនិយាយមិនក៏វានឹងមានកម្រិតដែរប៉ុន្តែបើសិនជាខ្ញុំយកសភៅយកមកធ្វើការបកស្រាយតែគេល្បីមករាប់រយឆ្នាំឯងគេបោះរាប់សិបលានកូពីនឹងជារឿងចៃដន្យនេះអញ្ចឹងខ្ញុំយកអាហ្នឹងបញ្ជូនដល់អ្នកទាំងអស់គ្នាឲ្យអ្នកទៅចេះពីវាមួយវិញទៀតខ្ញុំចង់លើកឡើងគឺខ្ញុំលើកដំកើងនៅវិស័យសហគមន៍ភាពតាមបណ្ដាញអ៊ីនធឺណិតដែរអូខេមិនត្រឹមតែយើងបញ្ជូនចំណេះដឹងទៅកាន់មនុស្សគ្រប់គ្នាទេគឺយើងបង្កើតមួយក្រុមដែលគាត់អាចរកប្រាក់ចំណូលបានតាមរយៈបណ្ដាញអ៊ីនធឺណិតអូខេគាត់ជាភ្នាក់ងារចែកចាយចំណេះដឹងតោះនេះលឺពាក្យភ្នាក់ងារចែកចាយហើយបានចែកចាយគ្រឿងសម្អាងអីផ្សេងៗទាំងនេះអាចបង្កើតជាថវិកាបានកាត់ស្តុកកាត់អីមួយយកយ៉ាងទេឥឡូវវាពិសេសតោះនេះអាចខ្លាយជាអ្នកចែកចាយចំណេះដឹងបានខ្លាយទៅជា agent របស់វិរិទ្ធបានទាំងអស់គ្នាមានថាទាំងអស់នេះអ្វីដែលអ្នកត្រូវធ្វើគឺធ្វើឲ្យមនុស្សជុំវិញខ្លួនរៀនវាជាការណែនាំល្អនៅពេលអ្នកណែនាំឲ្យអ្នកទៅចេះអញ្ចឹងនៅពេលដែលអ្នកអស់គ្នារៀនការងាររបស់អ្នកទាំងអស់នេះគឺ support គាត់យើងបញ្ចូលលុយឲ្យគាត់បាទយើងទទួលលុយពីគាត់ហើយយើងធ្វើប្រតិបត្តិការនឹង service ជូនគាត់អ្វីអ្នកត្រូវធ្វើគឺបញ្ចូលលុយឲ្យគាត់នៅពេលដែលគាត់ត្រូវការខ្លាចជាសមាជិក VIP team agent របស់ខ្ញុំមាន30នាក់ទេនៅពេលនេះហើយប្រកបប្រាក់ចំណូលបាន 70,000 ក្នុងរយៈពេល1សប្តាហ៍អញ្ចឹងយើងធ្វើបាន2ខែកន្លងទៅគឺគាត់ freelance មួយថ្ងៃគាត់ធ្វើការប្រហែលជា1ម៉ោងទៅ2ម៉ោងទេអញ្ចឹងអត់ចង់ promote ច្រើន for more information go to virid.asia បើសិនជាចង់ខ្លាយទៅជា agent អាចចូល agent.virid.asia បានដល់នេះអាចស្វែងយកព័ត៌មានបន្ថែមហើយយើង ready គ្រប់យ៉ាងទៅនឹងការទទួលអ្នកនរគ្នាចូលក្នុងបេសកកម្មមួយនេះដើម្បីជំរុញវិស័យអប់រំនៅកម្ពុជាធ្វើឲ្យមនុស្សកាន់តែចេះដឹងជាមុនហើយនៅក្នុងសម័យ covid ដែលអ្នកនរគ្នាអត់មានប្រាក់ចំណូលទី2ថាមិនដឹងរកស៊ីអីមិនដឹងបង្កើតប្រាក់ចំណេញមិនបានអាចធ្វើការសន្យាបន្ថែមបានអូខេអញ្ចឹងអរគុណច្រើនសម្រាប់ប៉ុនប៉ាក់ដែលបានចែកលែកទៅវិញដែលជាកិច្ចការងារបេសកកម្មក្នុងការចែកលែកចំណេះដឹងដែលគាត់កំពុងតែធ្វើតាមរយៈការសង្ខេបសិភៅល្បីល្បីល្អល្អហើយដែលអានរាប់រយទំព័រហ្នឹងគឺយើងសង្ខេបចេញមកត្រឹមតែ20ទៅ30នាទីដែលយើងបង្កើតភាពងាយស្រួលដែលគាត់លើកឡើងថាយើងអាចទិញពេលវេលាបានគឺទិញខ្លួនឯងថាបើយើងចំណាយពេលអានសៀវភៅធម្មតាអានប្រហែលខែឥឡូវយើងមកអានថាស្ដាប់វាត្រឹមតែកន្លះម៉ោងណាអញ្ចឹងគឺជាគំនិតប្រយោជន៍ដើមល្អល្អដែលយើងអាចចំណេញពេលវេលាហើយក៏ក្នុងពេលជាមួយគ្នានឹងដែរខ្ញុំក៏ចង់ជម្រាបជូនទៅបងប្អូនទាំងអស់គ្នាដែរថាវិជាសាន CEO ក៏យើងមានវិជាសាន CEO ក៏មានថ្នាក់បណ្ដុះបណ្ដាលផ្នែកពាណិជ្ជកម្មអន្តរជាតិដែលយើងហៅថា IBM ហ្នឹង International Business Management ហើយកម្មវិធីសិក្សាទាំងមូលដែលយើងកំពុងតែបានធ្វើនេះគឺយើងឆ្លើយតបទាំងជំនាញផ្នែកជំនាញរឹង
นึ่งจุ่มเนื้อต้นได้ยังโบกประโจกเนี่ยหายไปได้แล้วขณะปีแซ่ไทม์เตียนน้องดอยซาแต่ยังทลบฉลองกัดจีเนศักษาธนามหาวิทยาลัยกลองเมาเนี่ยคือยังบานชีเยี่ยมเฟื่อยกรรมที่ศึกษาบอกยังกันแต่รอภาษาพิบคัดแต่รอพิบจะสลายคือท่าไปสะเพริ้ยในกรรมที่ศึกษาบอกยังเราตระเลือการวัดจะสลายหายแต่มาพยเพริ้ยที่ได้ยังเราตระเลือการเรียนในห้องถนัดจังคือยังจำซาบชอบเอาหนิสัตในปีปัจจุบันนั่นคือท่าซาบชอบมอชมวยนังการวัดจะสดายนั่งอ่านเช้าเชียงการเรียนตรึตรึสดายจังก่อนอาพิบจะสดายนั่งฉลองบรรจังแต่ตรึสดายเด็กกว่าเรียนนู่นให้คือเชียร์พิบปิเซดายกหาท่าบัญชีสารซีโอยังบานกับปงตายรีบจำฝึกการเงินต่างอ่อนนั่งหายบางคนท่าอาจับร้อมสำหรับจัดเตลือภายในต่างอ่อนนั่งปนอาจจะตองแต่ตามเพจระบบบัญชีสารซีโอสมัยปอร์มีลมัดผู้เวทีการนี้ก็จีแมนจีเอาไว้ยังจองลู่เวียดนามมวยได้ปัจจัยก่อนจีปอดมีนดับใบออยปนปนดับใบตัวบ้านปอดมีนสมัยทำการสมัยจัดอะไรนี้ยังเมาขี้มาดอตีบรรจบจะหายให้ก็จองจีจงคราวจองออยบนปะมีนไอ้ได้จีซาบ่คล้ายคล้ายสำคัญสำคัญจงคอยสมัยปนปนอ๋อได้กระปงแต่สนับในที่นี้บ่เอาคนชมเรียบเรียหายมองเต็มบ่าชมเรียบเรียหายจากการบ้องให้นางกบตอลากาเอาขนมบาทจะรวมขนมเลียมเจียเนี่ย run business มวยเนี่ยขนมวิสัยนี้ขนมบาทใจอมเลยในการโยเคยบอกขนมไอ้กระทรวงมหาดไทยชมพูกมหชกงกระโดดชิบปีเป็นมาจนนู้นได้เหมือนบาทฉลองกันหรือขนมบาทใหญ่เช่นขนมบาทฉลองกันขนมวิสัยนั่งตีอินเช่นอันนี้วิจิการโยเคยแต่ขนมบาทฉลองกันเหมือนประกาศถัดเติร์ดปัจจัยสังคมการใช้ปัจจัยมวยสำหรับเนี่ยต้องเอาในทุกการพิจารณาได้ก็จะบาทจะล้มเลยท่าตามีกระปงมีเรื่องไว้กันล้างหรือต้องไปพบเซมวยที่ต่ำแต่เกี่ยวกับปงแต่เป็นโลกไอ้เดี๋ยวไปยื่นในขนมวิสัยนี้ให้ยื่นเหมือนตอนถัดดังเถิดกันไอ้ยังก็ท่าเปียดในช่วงจูนในการเนี่ยดอกคนนี้บัตรสินชีวิตในทัดต้องโดนมวยแต่ในนัดดังทางหรือไอ้สลายไอ้เป็นจัดไอ้เต้วิจิตรธรรมดาขย่มกดล็อปฉลองกัดในขนมปฏิบัติชีวิตแบบนี้ได้จะมีดอกบัตรนี้ได้ฉะนั้นเป็นโลกไอ้การไอ้ฉลาดหล่อนั่นสังคมสกอมหรือไอ้ฉลาดหล่อช่างเคยเหมือนนู้ดเดมินวีสบาร์คนี้ปัจจัยกับปัจจัยการอยู่ตรงสิ่งนี้มันเหมือนมาปีการเอาปรุงมากกว่าเด้ปัจจัยปีเหมือนนู้ดเลยกวาดบานชุบเรื่องราวเลยกวาดบานซาหลบบ้องให้ในการสมัยจัดคอยหนึ่งเตยฉลาดเลยกวาดบานเฟื่องหนึ่งชีวิตมากกว่าเฟื่องก็คลั่งจึงบนไหนช่างวีเหมือนทวีเด้เนี่ยเป็นอย่างดังทักลุงไอ้เถื่อไก่ปัจจัยบอชมิ่งที่มวยฉันบัตรสินชีวิตมันบอชมิ่งที่มวยเด้ไม่ต้องดังทับเลยนั่งกระลุกปนะยังไม่อาจจูบมันนึกต้องไปใส่นั่นที่บุกเกอออนเดอะเวย์ก็ได้เกตามเพลย์ก็ได้ยื่นกับปงอัดทับน้องโซนมวยเอิมแต่ก็ตื่นอัดเลยปงอัดยื่นกับปงก็ท้าโอ้ไอ้เธอดื่มเฟื่องเกจับดามเธอบ้านได้แต่หมอมยื่นกับท้ายื่นจับดามเฟื่องเกเธอได้แต่กระดาบัตรแต่หมอมยื่นเธอบ้าบอชมิ่งที่มวยเต้เกเธอจบใจบัตรไอ้ต่อไปนั่นก็เป็นโตท่าแฮดไอ้บานจีเกฉลาดจริงยื่นแฮดไอ้บานจีเกเมียนจริงยื่นแฮดไอ้บานจีเกจีมันดูชนะมันจริงยื่นปีบุกจึงพยายามคอนเนคชั่นมวยมันในบ้านการตัดร้านมันเตรียมมันดุมปังอะไรอย่างนี้คล้ายชิมมันดูได้โซเชียลเน็ตเวิร์กโดยขยมได้จูบเนี่ยนะก็สกอลจูบปีนั้นก็บางแห่งเนี่ยอารมณ์ท้ายยังอาจจะดัดให้ยังอาจเมียนไปบัดการสั่นตันนี้สบายนี้ปัจจัยต่างๆก็ฉลองกันได้ผู้ขยมนั่นคือยังเนี่ยได้ประเมินประกายใหญ่จึงเกย์หายยังอัดจนใหญ่ดีขยมอินโทรเวิร์ดได้ยังเป็นมวยจนใหญ่ดีแล้วยังได้แล้วยังได้เกียรติได้ใหญ่บ้านชาบ้านจังวี very practical maintenance ยังกระทำยังชู้ไอเนี่ยต้องเอาคนนี้ที่ยังซาลบองในยีติการมาดูมันเนี่ยในยีติการมาดูมากรมเราโดนในยีติการเลือดชาอันนั้นวีก่อนจะพนายมวยเลยปัจจัยวีไอจูบมันดูเฉยๆแต่ไปยังซาลบองถือมวยนั่งจังจังตีนอย่างนี้จังจังบัดเสียยังซาลบองแต่การจูบมันดูมองที่เหนือเทียธาซีโอจ้ะก่อนมีซีโออินสติทูตประกอบก่อนมีซีโอมาสเตอร์คลับในยีมาชาจิกามจิสระจิจราจังไปแต่ยังเจงเปิดโลกในขนมวีไซอัปรุมขนมวีไซนั่งยังกระต่ายการแข่งยี่อาจราได้แต่ซาแต่บอลดังประกอบมีนแต่ซาแต่กอดมีนมนุษย์จิจราได้จีบอลดังในปฏิกรรมเชื้อจิบจ่าจิกามขนาดโต้หนึ่งสิมแต่มีนกรมฮุนมีนสหกรีมีนเอาไว้เดี๋ยวผลิตภัณฑ์ด้วยก็เสียบการได้อาจเอายังสารระบองบ้างจังสามที่ปีนี้บ้านยุบบ้านใหญ่จังยังเช่นจะสารระบองจังเห็นนั่นนี่ชั้นนำตีปีไอ้ตีใบอัดโจโจตัวการของมดไอ้ชื่อสมาชิกบริษัทนั่นนี่คือชั้นนำตีปีก็ดังได้จบอินเทอร์นอันวอร์สโอเคจังคือมีนำตีปีคือออโตมัติโอเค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 ล้อเหมือนแต่ปีขยมเต้ยยังเยอะถ้าล้อเหมือนแต่ไอ้เวียดมีนไว้ได้ปีบุ๋วิตรายอยู่มวยเอาไว้ในการบอกจงอ้อบางแห่งบอกเนี่ยเป็นแต่กวาดโจชนะทีปีทีใบคือกวาดโจสตาร์หรือกวาดซาลบองกลางเย็นนั่งในขนม
ปฏิบัติกับไปดีกว่าบางเรียนบ้าจังเออช่วงเรียนแต่ปัจจุบันให้ออกคนชมพูการตันตันสตาร์ทให้ก็สมออกคนแต่ดอกมงเทนน์บ้าลูกครูเทนน์ครูบอกช่วงนั้นยังสตาร์ทก็ตรังเหมือนเดิมบ้าคือวันออฟที่ไอเดลบ้าไอ้ก็สมออกคนแต่การมัดเพียบบองโอนหนังแฟนก็โดยเฉพาะในขนมเนี่ยเดี๋ยวขนมเพจเดี๋ยวเต้ในคลาสโพสสมชุนโปเอาเมียนสคริปต์ล้อให้ชีฟวีฉลองกัดในปลายดอกลมบ้านี้ให้ชมกระทาวิ่งเมียนชนะเมียนจังดิวิ่งเมียนแต่ล้อให้นักล้อเชียงในประเดี๋ยวจะฉลองกัดในกลาติสามวยแต่ลมบ้านี่คล้ายชิมมันอุดได้คลางชิมมุนในการสำหรับจิตประสาทชิมมุนบ้าเอาคนบ้าเอาคนฉันสมัยปนปะให้ก็เอาคนสมัยปนปนเนาะได้บานตามดานให้โชว์รวมยาสกัมชิมมวยนั่งสมโนชิมมวยนั่งไอเซมซิงเอาไว้ได้เชียร์บรรดาประชาชนกร้อยคือท่าขัดคอมลดดอมโคลนายคลังได้มวยแต่หมดล้อคือท่าถือการลดดอมสร้อยตึกลดสร้อยดอกดอกดอมนะจังชีวิตบอกยังก็โดยคณีได้จังบานพิบคลังคือถอยฉลองกัดในการต่อสู้การจุ่มเนี่ยการเฮียนฟื้นในในเรื่องใดยังคลายยังยังปรังปลายต่างออกนี้หายปรังชีประจำปรังเอาสะสะสรามนะหลุดแต่ยังไงสำหรับโกได้บอกยังบานหายจุนโปไอปนปนต่างออกนี้สำหรับโจ๊กใช้ในขนมการสำหรับจัดบอกยังหายชีสง่ายอย่างปีเครื่องยินหายก็โดยเฉพาะการไทยรัสซาครูนปีปัญหาโควิดนี่จุนปอสกปรกหล่อให้โชคชัยต่างนี้จุนปอบนปะโดยคืนนี้ให้โชคชัยในหน่วยชีวกรรมให้สกปรกหล่อต่อติดนะขอบคุณจ้า